হে তার দিমাগরে সহি জাগাত ইস্তেমাল করতো পারের না, হে তার দিমাগরে সহিভাবে, সহি শুদ্ধভাবে, সহি জাগাত ইস্তেমাল করিয়া লইয়া যাইতো পারের না, হে তার নিজে নিজর পাও খাড়া অইতো পারের না। আবার হে স্টোরি মারবো যে আমার জীবন ধ্বংসর পিছনে কোনো একটা রহস্য আছে, আমার জীবন ধ্বংসর পিছনে কোনো একটা মাইনষর আত আছে, তে কোনো একটা মাইনষে আমার জীবনরে ধ্বংস করিয়া লইয়া যারগি। তে ওরকম মানুষর বিবেক বা ওরকম মানুষর আবেগ বা ওরকম মানুষর চিন্তা ধারণা, যেটায় নাকি মানুষে বেলেগে মানে কিতা করের বা বেলেগে কিছু করেনি, ওটা সোচ তার মাথাত সবসময় থাকবো। তে ও জুতির জুত লাগছে যেন তার পাও হে নিজে খাড়া অইতো পারের না। আবার হে স্টোরি মারবো যেন কোনো একটা মাইনষে আমারে কিতা করি লইছে, তে আমারে মুল্লাকি করি লইছে, ওটা করি লইছে, ওটা করি লইছে। তে আমি কইয়ার তে হে তার সহি শুদ্ধ হিসাবে, সহি জাগাত তার যে জাগাত দিমাগ তার ইউজ করতে লাগে, হে ও জাগাত হে তার হবে। তে সহি জাগাত হে তার দিমাগরে ইউজ করতে পারের না। অবশেষে আইয়া স্টোরি মারবো যে আমার জীবন ধ্বংসর পিছনে কোনো একটা রহস্য আছে, আমার জীবন ধ্বংসর কোনো একটা স্টোরি আছে। তে ওলা, যেহেতু হরেক পয়েন্টো, হরেক মাতো, হরেক কথা বিশ্লেষণ করিয়া কওয়াত লাগলে যেন কোনো ক্ষেত্রবিহীন কোনো মাইনষর নাম নিয়মে মেনশন করতে লাগে না। তে ওরকম সারাদিন কামো লাগছে, কাম করের। তে 3 মিনিট কাম করে, 2 মিনিট আবার, 4 মিনিট আবার মোবাইল ইউজ করে। তে আবার 5 মিনিট কাম করে, 11 মিনিট তার মোবাইল ইউজ করে। তে ওটা করি করি, তে আবার কামো লাগলো যদি, তে 2 মিনিট আবার কাম করলো, 4 minute mobile use করলো, 5 মিনিটর কালো আরও কই দিল মোবাইল ইউজ করছি, ও কামো থাকি উঠিছি, তে মোবাইল থুড়া চালাইছি, তে এক কাম করি থুড়া আমি একটুমা গুয়া খাইলাই, নয়তো একটুমা এক জরি সাদ্দা খাইলাই। তে ওরকম করি করি হে তার করি দিল, আরও 4 মিনিট করছে কাম, 18 মিনিট গুয়াই দিছে ও জাগাত। তে ওটা করি করি সারাদিন তার 5 মিনিট 8 মিনিট করি গেছে গিয়া। লাস্ট টাইমে সারাদিনর মানে হাইঞ্জাবালা হিসাব করে, ইয়া আল্লাহ, আইজ কিতা কাম করলাম, আইজ তো আমি কুন্তাও করতে পারছি না। তে ও জুতির জুত কোনো ক্ষেত্রবিহীন, আমি আগেও কইছি, কোনো মাইনষর নাম মেনশন করতে লাগে না। কোনো একটা কথা বুঝাইতে গেলে, কোনো একটা কথা কইতে গেলে তার নাম নিয়মে মেনশন করতে লাগে না। যেহেতু হে তার বুঝলেও তার বুঝতে পারে যে মানুষটায় কারে মেনশন করিয়া কর বা কিতার লাগি কর। তে ও ওলা, তে তার নিজর পাও নিজে খাড়া অইতো পারের না। হে তার নিজে আগেদি কিলা যাইতো, হে ইখান সুঝতো পারের না। তে ও তার মাঝেদি আইয়া কইবো, অমুকে ওটা করিলিছে, হমুকে ওটা করিলিছে, অমুকে ওলা করছে, হমুকে ওলা করছে। তে হমুক যারগি, হমুকে ওলা যায়গি, আমি যাইতে পারি না কিতার লাগি? আরে ভাই, তোমার যেগু আবেগ, তোমার যেগু চিন্তা ধারণা, তোমার যেগু দিমাগ, তুমি যে সহি জাগাত ইস্তেমাল করতায়, ই জাগাত ইস্তেমাল তুমি কররায় না, আবো তুমি সহি জাগাত আইছো না। তখন গিয়া তুমি বুঝতে পারবা যে না, আমি সহি জাগাত আইছি, আমি সহি চলিয়ার। তখন তুমি বুঝতে পারবা তোমার পরিশ্রম বা তোমার পিছনে তুমি তোমার কতটুকু মেহনত করছো করিয়া তুমি কতটুকু আগবাড়িয়া যাইতরায়। যখন তুমি তোমার দিমাগরে সহি জাগার মধ্যে ইস্তেমাল করতে পারবায়, তখন থাকি বুঝতে পারবায় যে না, আমি অতটুকু, অতদিন পর্যন্ত অতখান করিয়া গেছি। তো তার লাগি কইয়ার, যতবিল পর্যন্ত তোমার দিমাগরে তুমি চেঞ্জ করতে পারছো না, যতবিল পর্যন্ত তুমি তোমার চিন্তা ধারণা বদলাইতে পারছো না, যতবিল পর্যন্ত তুমি তোমার মানুষরে ডাউট করা বদলাইতে পারছো না, যতদিন পর্যন্ত মানুষরে সন্দেহ করা তুমি বদলাইতে পারছো না, ততদিন পর্যন্ত তুমি আগবাড়িয়া কখনো যাইতে পারতায় না। তে অবশেষে সবও যাইতরা, সবেও ভিডিও বানাইতরা, সবও আগেদি যাইতরা। তে ওলা, সবে বানাও, সব যাইতে পারবায়। কেননা এই সোশ্যাল মিডিয়া প্ল্যাটফর্মও কাম করতে অইলে একে অন্যর সাথে মিলিমিশি চলতে লাগবো। অন্যথা সবসময় একটা জিনিস ইয়াদ রাখিও, মানুষর লগে মিলতে পারবায়, কোনো অসুবিধা নাই, মিলো। তখন তুমি তার লগে চলো, যখন দেখবায় হে তোমার চলিছো বাক্কা কদিন তার লগে ঘুরিছো, দেখিছো, খাইছো, উঠছো, বইছো, দেখছো তারে, তার লগে সহি শুদ্ধ হিসাবে চলিতরায়, তার বাদেও 1 মিনিট ভাই, অ্যাড করিয়ার। তার তুমি তার লগে ঘুরিছো 4-5 দিন, 10 দিন ঘুরিছো। তুমি, আমি অলা মানুষ ভাই, আমি আমার নিজর কাহানি কই দেই, আমি ঘুরিমু মানুষর লগে, আমি আমার গাঁওত খুজাইরাউ দে, আমি বেশ বারে দিও বারই না, আমি আমার নিজে নিজর ঘরো থাকি, বারে দিও বেশ যাই না। কেন আমি আমার একলা থাকতে আমি আমার ভালা লাগে, কারণ না মানষর আমি গাঁওতো বারইয়া আমি বেশ কেউর লগে কিচ্ছু করি না। এনটিইউ ব্লগ ভাই একজন অ্যাড দেও, আচ্ছা দিয়ার ভাই। তে অলা নিজে সবসময় চলতে অইলে নিজে একলা চলবার চেষ্টা করিও, তখন গিয়া আগেদি যাইতে পারবায়। আর আমি কওয়াত আছলাম যে আমি আমার কথা, যে আমি মানুষর লগে মিলামিতে চলি, বাট যার লগে মিলমু, তার লগে চলমু, যদি দেখি না হে সহি পথে না যার, হে ধান্দা বদলিলিছে তার, হে বেলেগ পথে যারগি, তখন তার লগে আমি ছাড়ি দেই। দেও না ভাই, আচ্ছা দিয়ার ভাই, তে তার লগে আমি ছাড়ি দেই। কেন তার লগে দেখমু আমি গোল চললে আমি বাদ অইমু। যে সহি পথে যাইতাম, আমি সহি পথে যাইতে পারতাম না, কারণ না হে মানুষ, তার এক টিপাত আমি বুঝি লিতে পারি। মানষে কয় না নি, ভাতর হান্ডিত এক টিপা মারলে, ভাত একটা টিপা মারলে পুরা ভাতর খবর পাওয়া যায়, যেন ভাত ইগুন কিলা বালা নি না ভাত, ও ভাত ইগুন অইছে নি না, পুরা হিজিছে নি না। তে অলা মানুষর এক কথার উপরে বুঝা যায় যে মানুষ ইগু কতটুক অ্যাডভান্স বা মানুষ ইগুর মাত্রে কতটুক বিবেক আছে, আইডিয়া আছে, মানুষ ইগু কতটুক অ্যাডভান্স, মানুষ ইগু কতটুক জ্ঞান আছে বা মানুষ ইগু কতটুক আগুয়াইয়া যাইতে পারবো তার লাইফো। তে অলা মানুষর মুখ দেখলে, মানুষর এক কথার উপরে মানুষ চিনা যায় যে মানুষ হে কোন লাইনে। তে অলা সহি মানুষরে সহি দেখার লগে লগেও বুঝা যায় যে না, মানুষ ইগু অলা। মানুষর মুখ দেখার বাদেও, চেহারা দেখার বাদেও বুঝা যায় যে না, এনি মানুষ ইগু না এরকম। তে বহুত ভাইয়াইন্তে লাইভ দেখিয়া যাইতরা, একটা একটা করি কমেন্ট করিও। ভাই একজন কমেন্ট করছে, "আচ্ছা ভাই, তোমারে লইয়ার এটো।" তে আমার মাতগুলা যদি সহি অয় বা শুদ্ধ অয়, তাহলে আপনারা একটা শেয়ার মারি দিবা, যাতে সমাজো প্রত্যেকজন সমাজর মানুষে দেখা জরুরি, জানা জরুরি। তে বলা, তুমি সবসময় চাইও যেন তুমি সহি পথে চলতায়, আর সহি পথে না চলিয়া যদি তোমার দুস্ত বানাইতে চাও, বানাইতে পারো, কোনো অসুবিধা নাই। যদি দেখো হের নানি গলত তরিকায় চলের, তাহলে তার লগে তুমি তার লগ ছাড়ি দেও। তো ফার্স্টে এক কথা আমি কইছি যে মানুষর ক্ষেত্রবিহীন কোনো মানুষর যদি কথা তুমি মাতিতে চাও, যে তারে বদনামিও না বানাইতে চাও, বদনামি বানাইও না, কেননা তারে অতটুকু জ্ঞান দেও যাতে করি হে সমাজো লাজ না পায়, সমাজো হে লজ্জা না পায়, শরম না পায়। তে তারে অতটুকু বুঝাও যাতে হে তার মাতগুন হুনিয়া হে তার ভিতরে ভিতরে বুঝিলায় যেন তারে আমারে টার্গেট করি কর ও মানুষিকে, বা আমার মাথাত ইখান আইয়া হামাইছে যে আমি ওরকম চলিয়ার সমাজো বা আমি ওরকম সমাজো কাম করি যাইয়ার। তে হে নিজে নিজরে বায় চাইবো, চাইয়া বুঝি লইবো যে না, এগু ভুল আমার আছে, আমি করিয়ার। তে ই মাত মানুষিগুর মাতে আর আমার মাতে একদম পারফেক্টলি মিলছে। তে ওরকম আমি যে ইনো ভিডিওত বকিয়ার বা লাইভো আইয়া বকিয়ার, আমি যে ইনো আমার মুখেদি যেতা আর ইতা আমি বকিয়ার না। আমি যেগুলা কথা কইয়ার, এগুলা কথা বুঝনেওয়ালায় বুঝবো, বুঝনেওয়ালায় বুঝবো। আর যে বুঝতো না, হে আর কিতা বুঝবো? হে আমার লাইভ চাইবো, চাইয়া কইবো, "ও পাগলে আউরি আইয়া খালি বগার বগার করে।" তো বুঝতো না, হে যে শিক্ষিত, উচ্চ শিক্ষিত মানুষ বা হে শিক্ষা আছে তার ভিতরে, তার ভিতরে আবেগ, দিমাগ, সোচ আছে, হে বুঝতে পারবো যে আমি ইনো কথাগুলা কিতা কইয়ার। তো ওলা তে জিবেন আহমেদ ভাই আছেন, "ভাই বালা নি ভাই?" জি আলহামদুলিল্লাহ ভাই, বালা। আপনে বালা আছেন নি কইও চাই? কোন জায়গা থেকে জয়েন দিছো? তে দুকলাও থাকো, একলাও থাকো, থাকতে পারো, কোনো অসুবিধা নাই। দুকলা অইলে, একলা অইলে ওখান আরো বেশি বালা। কেউ তোমারে দুষিল না, কেউ তোমারে চিন্তা, কেউ তোমারে কিছু কইল না, তুমি তোমার একলা তোমার সহি হিসাবে চললায়। তে মানুষর লগে মিলামিতির চলার বাদে বালা মানষর লগে চললে তুমি বালা অইবায়। আর বাদ মানষর লগে চলো যদি, তখন হে যদি একটা বাদ কাম করে, তাইলে তুমিও কইবায় যে, "না, মানুষিকে করে, আমারও জানে কর, আমিও করতাম।" বাদ কাম করবায় তুমি, বাদ কাম। হ্যাঁ, চুরি হোক, ডাকাতি হোক, যেছুতা হোক, তুমি করবায়। কেননা হে করে, তুমি তার ডাকাতি। কিন্তু তোমার সামনে হে যদি কুন্তা একটা খায়, তে তোমার যদি খুব পছন্দ লাগে যে, "না, আমি ও মানুষকে ওগু খার, তে আমি, আমার কাছে পয়সা থাকউক চাই না থাকউক, হে মানুষকে খার, তে আমিও খাইতাম ওগু।" তখন গিয়া তুমি চেষ্টা করলেও, তুমি মেনটেন করিয়া অইলেও পয়সা মিলাইবায়, মিলাইয়া ওগু খাইবার লাগি চেষ্টা করবায় যে আমি ওগু খাইতাম। তে ওলা বালা মানুষর লগে চললে বালা অইবায়, আর বাদ মানুষর লগে চললে অবশ্যই একদিন না একদিন নিজে নিজর প্রমাণ পাইবায় যেন আমি সহি পথে আছলাম না, আমি বাদ পথে আছলাম, গতিকে আমি বাদ অইছি। তো ওলা সময় থাকতে, সময় থাকতে বদলো, নিজে নিজরে, নিজে নিজর কেরিয়ারর দিকে ফোকাস করো, যেন ইলা না জানি আমি জ্ঞান দিয়ার, আমার সবটা ঠিক আছে নি, আমারও কুজুর গুড়িত গেলে আমারও ঠিক নাই। ইখান ঠিক নানি? আমি সবসময় আমি নিজর ভুল, আমি নিজে কই না নিজে শুদ্ধ। আমি সবসময় কই আমি ভুল, আমি ভুল। কেননা আমি জ্ঞান লইতে অইলে আমার বহুত আবু পরিশ্রমর দরকার, আবু বহুত জ্ঞান আমি পাইতে লাগবো। তখন গিয়া শিক্ষা লইতে লাগবো, তখন গিয়া আমি জ্ঞান পাইমু। তে আমার কাছে অতটুকু নাই, যতটুকু আছে আপনারারে দিয়ার। ব্লগ 1-এর ভাইয়া কইছইন, "আসসালামু আলাইকুম ভাই, কেমন আছেন?" আর কিতা করছো কমেন্ট? কেমন আছেন? আগে লাইভ শেয়ার করি, তারপর একটু কথা বলি। ভাই, তুমি থুড়া জোরে মাতো, মাতো। ও আচ্ছা, আমার সাউন্ড আর না নি। ও শহীদ ভাই, আস্তে মাতিস, আস্তে মাতিস না তোরা। আচ্ছা, আচ্ছা, আপনি কথা বললেন। তে কথা তো একটা তো আছলাম, তে কে ভাই একজনে অ্যাড দিছইন, ও ভাইরে অ্যাড লই, দেওসাইন অ্যাড ভাই। বুঝার মতন মানুষ বহুত আছইন, কিন্তু মানুষে বুঝাইলে বুঝইন, না বুঝাইলে নাই। বুঝাইলে বুঝইন, অলা কুনু মানুষ আছে বুঝাইলে বুঝবো, আর না বুঝাইলে হে বুঝতো না। তে ভাই কে অ্যাড দিছইন, এনটিও। লাইভো টাইমো ভাই গলত কুনু মাত না করি। কুনু তোকে সব সময় উঠিতে পারবা, সব সময় মায়া করবো টাইমো। আউরি মাতিবা, মানুষ আছইন, মানুষে দেখবা, বাদ কইবা, আমারেও কইবা, তোমারেও কইবা। গতিকে হ্যালো। হ্যালো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই দেখা যার না তো? ভাই, তোমারেও দেখা যার না, আন্দায়। আমিও তোমারে দেখি আর না, আন্দায় দেখা যার। ভাই, আসসালামু আলাইকুম ভাই। আমি তোমারে অ্যাড দিছি, তুমি অ্যাড পাঠাইছো, আমি অ্যাকসেপ্ট করছি। তোমারে ভাই দেখা যার না, বুঝছো নি? মুই মোর তো দেখি আর তোমারে তো দেখা যার না ভাই। না, আমি তো আমার খুদ দেখি আর আমি তোমারও দেখি আর না। তোমার দেখরায় নি? দেখি বন্ধুরা কমেন্টো জানাও, ফ্রেন্ড দেখা যার নি। ও না, না, তোমারে দেখা যার ভাই, তোমারে দেখা যার। তুমি দেখতে পাচ্ছ? ও, তোমারে দেখা যার, মোরে দেখায় নি, ও দেখো, মুই তোমারে দেখাইছি। দেখা যার না। দেখছো নি? মোরে দেখায় নি তুমি? ভাই, আস্তে মাতো না তোরা রে। তোমারে দেখা যার, বুঝছো নি ভাই? কান থাকি ভাই জয়েন্ট হইছো? আমি আসাম। আসাম কোন জায়গা থেকে? আসাম, শিলচর। শিলচর জানি। কিলা কিতা খবর? ভালা আছো নি? ও, ভালা। তুমি ভালা নি? জি, আলহামদুলিল্লাহ ভাই, ভালা। রাজাক মজুমদার ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই, কিতা করো? ভালা আছো নি? আসসালামু আলাইকুম। ধন্যবাদ ভাই। দেখা যার। মজুমদার ভাই, দেখা যার। অসংখ্য ধন্যবাদ। দেখরায় নি ভাই, ঠিক আছে, দেখো। আমার পেজটা একটু ফলো করিয়া দিও। ভাই, ফলো ইটা ফেসবুকো করিও না, গাইডলাইনর খিলাফ, বুঝছো নি? তোমারও ক্ষতি হইব, মোরও ক্ষতি হইব। তা কই না। কইলে ওলা না, আমি না। চাইও বা আমারে তোরা সাপোর্ট করিও। শাহাবুদ্দিন ভাই কইছইন high, TG roaster Alam high. আবার টিজি রোস্টার ভাই, তুমি কান থাকি আই গেলা একে? তো দেখিয়ার, তা মিম টিজি আক্তার ভাই রোস্টার। নাম চেঞ্জ করে দিছো নি তুমি? না, সব ভাইরে কই ভাই, খারাপ পাইছো নি বড় ভাই? না, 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 খারাপ না। আমি নয়া না নি, একটু, তাহলে অত বেশি জানি না কিছু, অত বেশি। না, মানে, গাইডলাইনর খিলাফ বুঝছো নি তা? তোমারও ক্ষতি হইব, মোরও ক্ষতি হইব, দুইজনর ক্ষতি হইব, কোনো অসুবিধা নাই। ওটা ওই, ওই, ওই। ভাই, জানো না হিসাবে তোমারে কইয়া দিলাম। ও, ঠিক আছে, ঠিক আছে, আর কইতাম না। আর কিতা করো ভাই, খাইয়া দিয়া আসো নি? ও, খানি খাইলাইছি। তুমি কই থাকো এখন? জি? কই, ঘর কই? ভাই, মোর তো আসাম। টিজু। আসাম কোন জায়গা? আসাম, হোজাই, হোজাই ভাই। হোজাই? ও। টিজি রোস্টার আলম ভাই আছেন, সৌরভ ভাই, কিতা করো ভাই? আলহামদুলিল্লাহ ভাই, ভালা। তুমি ভালা আছো নি? টিজি রোস্টার ভাই তো ভিডিও বানায়, আমি তো দেখি তো তান। না, না, এন টিজি roaster, duplicate roaster তাইন। তাইন আরেকজনর নাম কপি করিয়া লাগিলে আছইন। ডুপ্লিকেট একজন নি? ওই মনে, আরে হ্যাঁ, আমি তো সিনিয়র না, আমি ভালা করি। ওই, ইয়ার টিপির ফটোগু ভালা করি দেখা যার না। একজন আছেন টিজি রোস্টার, ভিডিও টিডিও বানাইন না নি? হয়। পাবজি, ভাই, একটা লাইনো কতজন আছো? একটা কমেন্ট করলে ভালা আছলো। রাজাক মজুমদার ভাই, খবর? ভালা। আলহামদুলিল্লাহ ভাই। তুমি অ্যাড দিলায়, দিয়া আর অ্যাডও আইলায় না। ভাই, রাজা ভাই, একটা ভাই। এক মজুমদার ভাই, আলহামদুলিল্লাহ, ভালা আছি। তুমি অ্যাড দিলায়, অ্যাড দিয়া আর আইলায় না। কে? ও রাজাক মজুমদার ভাইরে ভাইয়া। ও। চাইর। ভাই, চাইর কিতা বুঝলাম না কিছু। চাইরজন মনে হয়। ব্লগার ভাইয়া, ভাই, মা চাচিন্তে একটা কথা কইতা যে চুরের লগে পড়িলে চুর অইন, আর পীরর লগে ঘুরিলে পীর অইন। ভাই, আপনার কথা একদম সঠিক, 100% রাইট। ই ভাইয়ে বুঝতে পারছইন, আমি যে লাইভর প্রথম কথাগুলা কইছি, এই কথাগুলা ভাইয়ে ভাইর জাগা মতে গিয়া বুঝতে পারছইন। গতিকে এই ভাইয়ে কমেন্ট করছইন, একদম রাইট। অসংখ্য ধন্যবাদ ভাই তোমারে, বহুত বহুত ধন্যবাদ ব্লগার ভাইয়া তোমারে ভাইয়া। ভাই, আমার ইন চাইরজন দেখায়। ও আচ্ছা, thank you. আমি তো বুঝতে পারছি না চাইরজন। টিজি রোস্টার আছেন যে, আউমি সুহেল মারে মাটি মেথিগাঁও বাড়ি। ভাই, চিনছি, আমি চিনছি তোমারে। তুমি নাম বদলাইছো, আমি দেখছি আইজকু, আমার অনো কমেন্ট আইয়া শুরু হইছে। ভাই, আমার অনো চাইরজন দেখার, কয়জন কয়জন ব্লগার। আমিও জিজ্ঞাসলাম যে তানরে কইছিলাম কতজনে লাইভ চাইতরা, ওখান কইবার লাগি, পাঁচজন। বুঝছি, বুঝছি, বুঝছি। কিন্তু দুঃখর বিষয়, আমার এখানে তোমারে দেখা যার না। মুই তোমারে, তুমি মোরে দেখা যার না, তোমারে আমি দেখিয়ার ইনো লাইভও তোমার পুরা স্পষ্ট দেখা যার, তুমি লাইভ শেষ করিয়ার লগে টানিয়া দেখিও দেখো। তোমার পুরা আমার ইনো দেখা যার না। ভাই, কোন খানো থাকো কইছিলা, মুই ফাউরি লাইছি। আসাম, শিলচর। কিতা, মানে, বিজনেস কিতা কররা ইনো? বিজনেস কিতা কররা? এমনি এখন আমি তো আছি, বর্তমানে আছি আমি শিলং আছি। মানে, বিজনেস কররা ইনো কোনটা? বিজনেস নে কোনটা নাই, এমনি আর কি, মনে কাজ করি কোম্পানি। ও, এখন পাঁচজন করে তো সব। আচ্ছা। রাজাক মজুমদার ভাই বলুন পাঁচজন। আমার ইনো তো দেখ। ভাই রাজাক মজুমদার ভাই, তুমি কোন জায়গাতে জয়েন্ট হইছো? আর কিতা খবর সবর ভাই? কাল তো খাই রোজা কোন দিন দেবা বেশি বা? 2 তারিখ। 2 তারিখ থেকে। আর তো রোজা মানে, ইটা তো আর অত কষ্ট করি কিছু করা যাইতো না, আছে না? ভাই, বারে সৌরভ ভাই, চাইরজন। ও ভাই, দেখিয়ার ভাই, চাইরজন দেখছি আমি। বেঙ্গালুর। আচ্ছা, রাজাক মজুমদার ভাই বেঙ্গালুর তাই জানাইনি, ধন্যবাদ ভাই। আমি কওয়াত আছলাম, বাক্কা কথা কওয়াত আছলাম, বাট আখতা মাঝে ভাই ইয়া এডো হামাই গেছইন, এডো হামানি মুই আর মাতিতে পারছি না। যাই হোক, সব সময় একটা মোমেন্ট থাকে, আর মোমেন্টও মাতিলেও মাতিছিলাই, মোমেন্টও মাতগুলা কইতেও পাওয়া যায়। পরে বাদে মোমেন্ট মানে গেলে আর অত বেশ কইবারও জানে হয় না, কওয়ারও মানে সাহস দেয় না। কানো ভাই, কানো ভাই, ঘরো আমি, বুঝছো নি? ঘরো বই রইছি। আমি কথা কই, মানে, মাতইছি কিতা জানো নি? আমি কথাগুলা কইছি ফার্স্টে, যে আমি মেনশন করিও, নাম মেনশন করতাম না। আমি ভাই ভিডিও বানাই, আমি কেউরে চিন্তা করি না। আমার ভিডিও সবসময় সারাই দেখইন, জানি না কার কিলা লাগে, বাদ লাগে না ভালা লাগে, তবে অতটুকু নিজে নিজর মানে সম্মানরে মেনটেন করিয়া চলিয়া যাইয়ার। তথাপিও কিছু মানষে কইন মানে তারারে আমি কিতা করি, তারারে আমি বুঝি, আইডিত বুঝি ভিউ যায় না, তে আমি কিতা করি থই দিছি। আমি বললাম, আমি নিজে নিজরে নিজে কুনতা জানি না, আমি তোমার তনে কিতা করবো, তোমার তনে ভিউজ না আইবার লাগি। তো ওটার লাগি ফার্স্টে কথাগুলা কইছি, হে নিজে নিজর পাও খাড়া অইতে পারে না। কইবো বেলেগরে কইবো, বেলেগে কিতা করে, বেলেগে কিতা কইলাইছে, অন্য তেমনি নানান তা মাতিবো। তে বললাম, ভাইজান জাবির ভাই খানো? ও, জাকির ভাই না নি, সরি। জাকির ভাই তো আইজকু নাই, তাইলে আমি ফোনও মারছি না, আর তাইন আইছইন না, এমনিও লাইভও আইলে তাইন যে হামায়। টিজি রোস্টার ভাইজান, তোমার ভিডিও ভালা লাগে ভাই, ধন্যবাদ ভাই। Thank you, thank you. যে দেখে হে বুঝাইবো। হে, এখন আমি যদি জিকাই কেউরে বলে আমার ওলা লাগেনি, ওলা লাগেনি, তে হিগে কইবো কিতা যে না, হে কুনতা কইতে পারতো না। তুমি তারে সামনে, মানুষ এগুর সামনে ওলা বকার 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 করে তারে সারাদিন বুঝাইও, কিন্তু তার মাইন্ড যেটা আছে, তার দিমাগ যেটা আছে, এটা কিন্তু তোমার লগে, তার লগে ই জাগাত নাই, কিন্তু অন্য জাগাত হে দিয়া থই দিছে। তখন তাজমল হোসেন, হাই, হ্যালো, কিতা করো? তে তারে যদি সারাদিন বুঝাও, বুঝাইর বাদে আখতা উঠিয়া কয় যদি ঠিক না নি, হে উঠিয়া কইবো, হুম, হুম। কেন? হে হুঁ কইছে কিতা লাগি? ভুল অইলেও কইবো হুঁ, শুদ্ধ অইলেও কইবো হুঁ। কেনে শেষ নি? কেনে শেষ নি ভাই, কিতা বুঝছি না আমি। তে তারে বুঝাইতে, বুঝাইবায়, বুঝবো, বুঝ মানতো না, তারে কইবো, "হ্যাঁ, তুমিও দেখো।" মাঝখানো মাতিয়ালে ডিস্টার্ব অই যায়। তে কইবো, "উম।" শুদ্ধ অইলেও উম, ভুল অইলেও উম, তে ওলা মানুষ ওলা অই গেছইন গিয়া। তে ও ভাই রাজ্জাক মজুমদার ভাই কিতা কইছইন, কেনে শেষ নি, কিতা শেষ নি ভাই, আমি বুঝছি না কিছু তোমার মাত। তে ওলা এখন আমি তো কইছি না নি ভালা লাগে নি, তে হে উঠিয়া কইবো, যদি হে কিছু, আমার কিচ্ছু জানে না, হে কিতা কইতো, হে উঠিয়া কইবো না, হে কইবো আউরি আউরি জাউরি কমেন্ট করবো, তার যেটা মনে চায় এটা কমেন্ট করবো, কিন্তু হে বুঝের না, হে যে কমেন্ট করছে, এই কমেন্ট থাকি তারও ক্ষতি অর, হে কেন বুঝবার না, কিন্তু হে তার যেটা মুখে দিয়েছে ওটা কমেন্ট করছে, লিখিয়া গেছে গিয়া। সবচেয়ে বড় ভুল ওটাও করইন যেন, যেমনে মনে কয় এমনে কমেন্ট করইন, করিয়া নিজে নিজর ক্ষতি করইন। তে ভাই, কে কে আছো, বাক্কা সময় মাতিছি, বহুতটা কইলিছি, মনো কুনতা আনিও না কেউ। আমি কেউরে কোনোদিন কেউরর নাম মেনশন করিয়া কিচ্ছু কই না, কেউরর মনো আঘাত দিতে চাই না, যেন আমার কথা হুনিয়া অমুকে দুখ পাক আর অমুকে কষ্ট পাক, এটা আমি চাই না। আমি চাই যে আমার দ্বারা নিজে কেউ, বেলেগ কেউ আরাম পাক, সবসময় ওটাও চাই আর সবসময় চাইয়া যাইমু, কোনো অসুবিধা নাই। তে ওলা, তে ওনো খাইল দেছি এগু মানুষ, অত ভালা মানুষ, ভিডিওত ভিউ আর না, ভিউ আর না, লাগাইছে কমেন্ট দি। তার ভিউ আর না, মানে কিতা করতো, লাগাইছে ভিডিওর, ভালা ভিডিওত কমেন্ট দি। দেখছে তার কোনো আর সাহারা নাই, হে কমেন্ট দি ছাড়া আর কিছু নাই, কমেন্ট দি বাইতে ভালা পায়। হে কেন বুঝছে না যে আমার মাথাত আবো তো অতটুকু জ্ঞান আছে, আবো মোর মাথাত আছে কিছু, আবো চেষ্টা করলে পারমু আগে যাইতে। তে এখান হে না চাইয়া হে পজিশনটা তার বদলাই দিছে, হে তার নিজে নিজরে চেঞ্জ করিয়া অন্য জায়গায় ট্রান্সফার করি দিছে। রাজাক ভাই, কমেন্টর উপর রিপ্লাই দিলায় না, কিতা কইছো? তো ভাই, যাই হোক, বহুত সময় মাতিছি, বহুত কিছু কইছি, আর বেশি লম্বা অই যার লাইভ, এখন অতটা থাকবার জানা হয় না। আশা করি থাকি বিদায় লওয়া যাক অন্য সময়। অন্য সময় মাতিমু। ভাই, একজনে লম্বা কমেন্ট, একজন ব্লগার ভাইয়া, ভাই, আমি ফেসবুক হামাইলাম। হামাইলাম কিতা কইছো ভাই? এটাই ধরা যায় না, বুঝছো নি? হামাইলাম, হামাইলাম, হানো। ভাই, আমি ফেসবুক হামাইলাম, তুরা লাইভ করতাম করি, বাদে দেখি তুমি লাইভ করতাছো, তাই আমি তুমার লাইভো আইলাম। কিতালাগি জানি, কারণ তুমার মতো এই একজন আছে, কিন্তু নাম বলবো। নাম বলবো না, কিন্তু এইগুলা মানুষ কাছ থাকি অনেক কিছু শিখতে পারে ইনশাআল্লাহ, তাই আমি লাইভ যাই। Thank you ভাই, thank you. কিতা যে ভাই খানো। এই গো মানুষ গো রে ভাই, ভাই গো মানুষর কথা কইস না। মানুষ গিয়ে আমারে কয়, আমি বুঝিল, তার বুঝিল আইডি কিতা করিলাইছি। আমি বুঝিল, তার আইডি ভিউ হয় না, আমি বুঝিল আমি কিতা করিলাইছি। আমি না মারতে কই আর। আশা উঠে। ওয়ারে সুর আইছন, বুঝছো নি? ও তো বিল আমি মানুষরে বুঝাই যেদিন, আমি মানুষরে বুঝাই ও কারণে যেন মানুষে মানুষরে ফাড় মারইন, ও আরেক সুর আইছে, ওদের এই নাসিম, সুফিয়ান আসলম, ও সুর, বুঝছো নি? ও জানিয়া রাখিও। আমি বালা মানুষরে বালা মানে বুঝাই, আর যেগুলো দেখি দিন মানে না, এগুলো আমি দিনর লাইনে বুঝাই না। এগুলো আরেক সুর, পয়সা মারিয়া খায়, এগুলো ফাইলে খানোর সট্টি বেড়াই বেড়াইতেছি আমি। মনে হয় আইছে কমেন্ট মারানি, তালার গাদা আনোর। তোর মতন মানষরে আমি রিপ্লাই দিবার আমার সময় নাই। তোর মতন গান্দা মানষর কমেন্টর রিপ্লাই দেওয়ার সময় নাই আমার। কেন আমি বালা মানষর কমেন্টর রিপ্লাই দেই, বাদ মানষর কমেন্টর রিপ্লাই দেই না। বাদ করবো, বাদরে ব্লক লিস্টো আরে তোয়া যাইবো, কিন্তু তুইতাম না। বাদ ব্লক লিস্টো আরে তুইলে তুই আমার পরিশ্রম দেখতে পারতে না। তাহলে কখনো কোনো মানষরে ব্লকো আরাইয়া তুইও না। এন ভাই, তোমার লাইভে মজা লাগে। ধন্যবাদ, ধন্যবাদ ভাই। যে তারা কমেন্ট করেন খারাপ, জানিলেও তারা বাড়ির কোনো ফ্যামিলির কোনো ঠিক নাই, ঠিকানা নাই। হে তার নিজে নিজে থাকি ঠিকানা নাই, হে অন্যর বালা দেখতে পারে না, তার বাদ দেখ, হে বাদ দেখবো। দেওলাও, হে তার নিজর বায় চাইতো না, হে যে নিজে নিজরে কিতা ভাবে। হে নিজর বালা করি হে নিজে তার পকেট খরচ চালাইতে পারে না। হে মানষরে জ্ঞান দিব, হে মানষরে কমেন্ট করবো বাজে বাজে। বলা, চাইবো মানষরে কিলা বাস দিত হবো। বুঝছো না নি? যে ব্লগার ভাই, বহুত ভাইয়াতে কমেন্ট করছে, বহুত মজা লাগছে, ভালা লাগছে, ধন্যবাদ। মানে আমি একটা সুরর কাহানি আছে আমার কাছে, মানে একটা সুরর পুরা স্টোরি আছে, পুরা সোশ্যাল মিডিয়াতে আমি ফাদিল করমু কয়েকদিন বাদে। আমি পুরা আমার কাছে লিস্ট উস্ট বানাইল আছে, তার উপরে এফআইআরও করমু আমি। তুমি তার দেখবায়, বুঝছো না? তার সব সাবুত রাখছি আমি, তারে আমি ছাড়িয়া দিতাম না। এখন মাতিয়া থাকলো গিয়া ওই যে কথাটা কইছি, এই কথাটা কইবায়, মানে জ্বালায় জ্বলিয়া মানুষরে কোনো সময় কিছু কইতে লাগে না। ও ওগু সুর ভাই, নসিম, নসিম সুর, এগুর বাড়ি হইছে গিয়া তোমার ইসলামনগর। আমি নাম মেনশন করি কইয়ার এখন। এখন সুর এগু। আমার পয়সা মারি দিছে ভাই, আমার বুকুত জ্বলে, আমার পয়সা মারি দিছে। পয়সা মারি দিছে আমার, বুঝছো নি? বেশ মারছে না, আমার 200 টাকা মারছে। মানে আমার 200 লাগে না, কিন্তু আমি তার ইজ্জত চাই, আমি আমার ইজ্জত চাই, আমি তার ইজ্জত ওগু কতখান আছে আমি ওখান দেখতাম চাই, বুঝলে নি? আমার পয়সা মারছে। সব কিছু first to last recording আমার কাছে আছে, অইলে তারে কিতা আমি হুনাইছি না, বুঝছো নি? তারে আমি হুনাইছি না, কেনে হুনাইছি না জানো নি? আমার কাছে আমার সহি রেকর্ডিং যেগুলি আমি তারে হুনাইছি না, আমার কাছে আমার প্রুফ হিসাবে রাখছি তারে ধরবার লাগি। আচ্ছা, তো ইতা বেজাল মানষর মাত মাতে লাভ নাই, ইতা যে টাইম আইলে ইতা দেখা যাইব কারে কিতা করা লাগে, হ্যাঁ? আমরা নিজর মাত নিজে চলি। তো অবশ্যই লাইভও বহুত ভাইয়াতে দেখরা, তারা চেষ্টা কররা যেন আমি কিছু কিছু কই, আমি ওটা চেষ্টা কররা। আমি যদি গলত লাইনে যাই, ইতা হইতো না। ইতা ঝগড়া করতে ব্লক মারি রাখো। You are block list. যা, আমাকে শেষ বিদায় করে দিছি তারে, হ্যাঁ? তারে ও বক্তৃতা দিছি, এখন তো আর হে দেখেন না। তারে এখন বক্তৃতা দিছি, এখন তো আর কমেন্ট করতে পারতো না। আচ্ছা, যাই হোক ভাই, বহুত সময় মাতিছি, বুঝছো নি? আর ভালা থাকো, সুস্থ থাকো, সব সময় হাসি খুশি থাকিও। যে যেখানো আছো, ভালা থাকিও, সবে সবার লাগি দোয়া করিও। আলহামদুলিল্লাহ, বহুত সময় মাতিছি, বহুত কিছু মাতিছি, যদি ভুল ত্রুটি হইয়া থাকে তাহলে আপনারা মনকে ক্ষমা করে দিবা। না ভাই, আমার লাইভও বেশ গালাগালি হয় না, লাইভও ভিডিও তো বেশ মানষে গেলে নিলেন না, কমেন্ট করেন না, মানে কিছু আছে দুশমন নেন, ওইগুলো আমি কইলাম না, আমি তো আমার যেটা যেটা আসলে আমি বাতিল করে দিছি, কারণ আমি তার কাছে পয়সা পাই। হে আমার পয়সা মারি দিছে, এখন তারে আমি চুর দাবি করছি, ওটার লাগি হে আমারে বাদ কমেন্ট করে, হ্যাঁ। তো ওলা হরেক কমেন্টর পিছনে হরেক রিজন থাকে। সবসময় জিনিসটা বিশ্লেষণ করিয়া দেওয়া বালা, মানষে বুঝতে লাগে যে হরেক কমেন্টর পিছনে হরেক রিজন থাকে। তে আমি তুমার লগে যদি আমি মাতি, বালাবালি মাতিমু, জি আপনে করি মাতিমু, তুমি আমারে বাদ কইবায় নি? কুনু সময় কইতা না, বরং আমি যদি তুমারে ভাই কই, তুমি আমারে কইবা ভাই। আমি যদি তুমারে বালা মুখে মাতাই, তুমি আমারে বালা মুখে মাতাইবায়। তে বলা, এখন তার লগে আমার কাটাকাটি। এখন হে মোর পয়সা মারছে, মুই তার পয়সা, হে মোর পয়সা মারিয়া খাইছে, তে এখন তারে আমি কিতা, হে তো আমারে কমেন্ট করবো না, করবো, 100% করবো। ভাই, আমার একটা প্রবলেম হয়েছে। ঠিক আছে ভাই, আপনি বলতে পারেন আপনার কি প্রবলেম। ওই আসস কি রে? ওই, ব্লাস্ট হয়ে গেছে কিন্তু বউ। কিতা রে? তে অত এলাচ দেখি। ঠিক আছে ভাই, আমি অন্য সময় মাতিমু, বুঝছো? বাক্কা সময় মাতিছি। তো ভাই কইছো পারিবারিক সমস্যা, ঠিক আছে, ইতার পারিবারিক সমস্যা, ইতার খানদান ঠিক না। তাই কমেন্ট করো, তার খানদানর মানে ঠিক না। ভাই, আমি সবাইকে বলছি, যারা যারা এইগুলা করা, তাদেরকে বলছি। ঠিক আছে, বলতে পারেন। ভালা হইতে পয়সা লাগে না, ভালা হইতে কুন্তা লাগে না, ভালা হইতে পারো। মানষে চায় না নু ভালা হইতো। আপনার ব্যবহারে আপনার পরিচয়। ইটা কথা তো আর সবেও জানো, আমি কিতা কইতাম? ওটার লাগি সবসময় সব কথা ভাঙ্গাইয়া দেওয়া লাগে না। তো মানুষে মানুষর মুখ দেখলে বুঝ পায়, মানুষর মাত হুনলে বুঝ পায়, এগু মানুষর মাথার ট্যালেন্ট কতখান আছে বা ই মানুষ এগুর মাথাত, মানুষ এগু কতটুক শিয়ান, মানুষ এগু কতটুক মানে অ্যাডভান্স। মানষে মানুষর মুখ দেখলে, মানুষর মাতর উপরে ডিপেন্ড করিয়া কইতে পারে যে মানুষ এগু কতটুক অ্যাডভান্স। সরি ভাই, সবাইকে বলছি না। ঠিক আছে ভাই, আমরা বুঝতে পারি, আর কমেন্ট দেখলে বুঝা যায় কে কারে কয়। ঠিক আছে, বহুত সময় মাতিছি ভাই, যাইতাম গি, যাইতাম গি কইয়া খালি না মাত বাড়াইয়ার। ভালা থাকিও, সুস্থ থাকিও, সবে সবর লাগি দোয়া করিও। আলহামদুলিল্লাহ, বহুত সময় মাতিছি, ভুল ত্রুটি হইয়া থাকলে আপনারা সবে মন থাকি ক্ষমা করি দিও। ধন্যবাদ, আসসালামু আলাইকুম।